เนื่องในเทศกาลสีสันแสงสว่างแห่งความสุข ประเวณียี่เป็ง ลอยกระทงเจียงใหม่ในปี๋นี้ วัดพระสิงห์วรมหาวิหาร ขอจวนเจิญเจริญพรมายังศรัทธานาบุญทุกท่าน ฮ่วมบำเพ็ญมหาผลานิสงส์ ถวายโคมไฟโคมประดับในงานประเวณียี่เป็ง จ๋ำนวน 84,000 ดวง ต๋ามจ๋ำนวนสังขยานับได้ แห่งพระสัทธรรมขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ตี้ได้ตรัสสอนสั่งยังเวไนยชน และเพื่อน้อมถวายปู๋จา พระพุทธปฏิมาองค์เอกอ้าง พระพุทธสิหิงค์พระสิงห์หลวงเจ้า กับทั้งจักได้น้อมถวายปู๋จา พระมหาเจติยะ พระบรมธาตุหลวงเจ้า ประจ๋ำปี๋กำจะต๋ามะโรงงูใหญ่ โคมไฟ โคมพัด และโคมลอยนั้น จาวล้านนาใจ๊เพื่อหื้อแสงสว่าง ใจ๊นำทางในยามค่ำคืน หรือเอาตั้ง เอาแขวนไว้ในศาสนสถานตี้เคารพนับถือในความศักดิ์สิทธิ์แห่งพระพุทธศาสนา เพื่อถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ต๋ามความเจื้อความเลื่อมใสศรัทธาของจาวล้านนาตี้มีวิถีชีวิตผูกพันในบวรพระพุทธศาสนา มีก๋านใจ๊ภูมิปัญญา จินตนาก๋ารประดิษฐ์เครื่องสักการะต่างๆ สืบสานพัฒนาต่อยอด หื้อวิจิตรพิสดารยิ่งขึ้น แล้วนำมาวางตั้งหรือแขวนเพื่อปู๋จาสิ่งศักดิ์สิทธิ์ อันเป๋นอุดมมงคลตี้ควรเคารพนั้น ในวาระโอกาสอันดีงาม ตี้เปี่ยมล้นด้วยความสุขนี้ วัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ขอเจริญพรเรียนเชิญทุกท่าน ฮ่วมถวายโคม 84,000 ดวง เริ่มงานตั้งแต่วันพุธตี้ 1 พฤศจิกายน พุทธศักราช 2566 จ๋นเถิงวันเสาร์ตี้ 6 มกราคม พุทธศักราช 2567 เพื่อจรรโลงสืบทอดพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามนี้ เพื่อหื้อเกิดความจ๋ำเริญมั่นคงรุ่งเรืองในชีวิต เจริญลาภ เจริญยศ เจริญใจ เจริญยิ่งๆ ขึ้นไป ตราบกาลนานนั้น แด่เต๊อะ สา ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงมาบังเกิดพุทธบริษัทผู้เจริญในศีลในธรรมทุกท่าน และพร้อมกั๋นนี้ขอกราบอาราธนาเอาคุณพระแก้วตังสามประก๋าน คือคุณของพระพุทธเจ้า คุณของพระธรรม คุณพระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย จงได้มาปกปักฮักษา ป้อแม่ปี้น้อง ปู่ป้าน้าอา มิตรแก้วสหาย ครูบาอาจ๋ารย์ ลูกเต้าหลานเหลน วงศาคณาญาติ ทั้งญาติสายโลหิต และญาติทางธรรม ขอหื้อต้านตังหลายได้ปราศจากทุกข์โศกโรคภัยไข้เจ็บ และมีอายุวรรณะสุขะพละ ตลอดปี๋ ตลอดเดือน ตลอดวัน ตลอดยามแด่เทอญ ประวัติของพระอัญญาโกณฑัญญะ จะลืมหื้อฟังแหมกำว่า อัญญาโกณฑัญญะนี่เป๋นบุตรของพราหมณ์มหาศาล ในบ้านพราหมณ์จื้อว่าโตณวัตถุ มีบ่ห่างกับเมืองกบิลพัสดุ์เต้าใด เดิมเรียกว่าโกณฑัญญะ สระโอ กอไก่ นอเณร ทอบุณโท ไม้หันอากาศ ยอผู้หญิง แล้วก็ยอผู้หญิง สระอะ จื้อว่าโกณฑัญญะ เมื่อเจริญวัยแล้วก็เข้าศึกษาเรียนจบไตรเพท ฮู้ไปในทางนายลักษณะมนต์ ลักษณะ ทายลักษณะของคน เรียกว่าหมอเมื่อ หมอโหราศาสตร์ ในคราวเมื่อประสูติได้ พระพุทธเจ้าประสูติได้ 5 วัน โกณฑัญญะก็เป๋นพราหมณ์หนุ่ม ได้ไปทำนายลักษณะโตยเปิ้น พระเจ้าสุทโธทนะได้เจิญพราหมณ์108 คน เอามากิ๋นข้าวกั๋นตี้บ้าน แล้วมีพราหมณ์แปดคน ในจ๋ำนวนนั้นมีโกณฑัญญะคนนึ่ง ได้ทำนายพระลักษณะ เจ็ดคนทายว่ามหาบุรุษเนี่ย ถ้าอยู่ครองฆราวาสจะได้เป๋นจักรพรรดิ แล้วถ้าออกบวชจะได้เป๋นศาสดาเอก มีโกณฑัญญะคนเดียวว่าต้องออกบวชแน่นอน พอมหาบุรุษหรือพระพุทธเจ้าของเฮานี่ออกบวช โกณฑัญญะก็ปาเปื้อนแถมสี่คน วัปปะ ภัททิยะ มหานามะ อัสสชิ เข้าบวชโดยปฏิบัติมหาสมณะ คือพระพุทธเจ้าของเฮา พระพุทธเจ้าเอาธรรมทุกอย่างตี้สุดมาก็ว่าเสวยพระกระยาหารได้ 49 วัน ร่างก๋ายโซเซ บ่มีหนตางตรัสรู้ บ่ใจ้หนตางตรัสรู้ ก็เลยหันมาบำเพ็ญเพียรตางใจ๋ ยั้งตี้บ่กิ๋นข้าวกลับมาเสวยพระกระยาหาร ตี้สุดมา ว่าปัญจวัคคีย์ตังห้าหนี เพราะหันว่าพระพุทธเจ้านี่บ่ตรัสรู้แน่ ปากั๋นหนี พระพุทธเจ้าก็ได้ปฏิบัติ ในตี้สุดวันวิสาขบูชา ได้ตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ ตี้ต๋ำบลอุรุเวลาเสนานิคม ใต้ต้นโพธิ์ บ่าเดี่ยวนี้เปิ้นฮ้องว่าพุทธคยา พอตรัสรู้แล้วมานึกเถิง จะแสดงธรรมหื้อใฝ่ฟัง ปรากฏว่านึกเถิงอาฬารดาบส กาลามโคตร อุทกดาบส รามบุตร เปิ้นต๋ายไปเหียแล้ว ก็นึกเถิงปัญจวัคคีย์ห้า ก็มุ่งหน้าเข้าไปสู่ป่าอิสิปตนมฤคทายวัน ก็ปัญจวัคคีย์ตังห้า มีแสดงอาก๋านกิริยากระด้างกระเดื่อง บ่เคารพในพุทธเจ้า ว่าพระพุทธเจ้าเป๋นคนมากๆ บ่สำเร็จ จะมาง้อหมู่เฮา แล้วพระพุทธเจ้าก็แสดงธรรมหื้อฟัง พอแสดงธรรมหื้อฟัง ธรรมตี้แสดงหื้อปัญจวัคคีย์ตังห้าได้ฟังนั้นมีจื้อว่า สิ่งใดสิ่งนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นย่อมหมดและดับไปเป๋นธรรมดา พอได้ฟังจาอั้นแล้ว โกณฑัญญะฮู้เรื่องเลย ก็ได้ฮู้ธรรม พระพุทธเจ้าจึงกล่าวว่า อัญญาสิ โกณฑัญโญ วัตตะเพ วัตตะโพ โกณฑัญโญ อัญญาสิ วัตตะโพ โกณฑัญโญ แปลว่า โกณฑัญญะได้รู้ธรรมแล้ว ได้รู้แล้ว ได้รู้แล้ว กำว่าอัญญาสินี่แปลว่า ได้รู้แล้ว กำว่าอัญญา จึงมานำหน้าจื้อของว่าโกณฑัญโญ อัญญาโกณฑัญโญ โกณฑัญญะ แล้วโกณฑัญญะก็ได้บวช พระพุทธเจ้าก็บวชหื้อ ต่อจากนั้นก็สั่งสอนท่านตังสี่ตี้เหลือได้ดวงต๋าหันธรรม เป๋นพระโสดาบัน ได้ฮับก๋านอุปสมบทเป๋นตุ๊เจ้า โดยวาจ๋าอันเดียวกั๋น ต่อจากนั้นพระองค์ก็ได้ตรัสเทศนา หนตางแห่งก๋านอบรมวิปัสสนาวิมุตติ อันเป๋นตี้สุดแห่งพรหมจรรย์ จื้อว่าอนัตตลักขณสูตร ในเวลาจบพระธรรมเทศนา จิตของปัญจวัคคีย์ก็ได้หลุดป๊นจากอาสวะ คือกิเลส บ่ถือมั่นโดยอุปาทาน สำเร็จเป๋นพระอรหันต์หมด กำว่าอุปาทานนี่คือความยึดมั่นถือมั่น คนเฮาทุกวันนี้ตี้มีกิเลสอยู่ก็เพราะว่ายึดมั่นถือมั่น อันนี้ของกู อันนั้นของกู อันนั้นของเปิ้น ไอ้อย่างหมู่เนี้ย นึกว่าเป๋นของเฮาหื้อหมด ก็เลยบ่กล้าปฏิบัติธรรม จะกิ๋นก็เสียดาย จะขายก็เสียดาย จะตานก็เสียดาย ยังยึดมั่นถือมั่นอยู่ เฮาจึงพัวพันอยู่กับกิเลส ห่วงลูกห่วงเมีย ห่วงลูกห่วงผัว ถือว่าเป๋นของเฮาหมด หมู่นี้เป๋นต้น ในคราวตี้สมเด็จพระสัมมาสัมพุทธเจ้าทรงส่งสาวกออกไปประกาศเทศนาธรรมครั้งแรก พระอัญญาโกณฑัญญะก็เป๋นก๋ำลังสำคัญคนนึ่ง ในก๋านจ้วยประกาศพระพุทธศาสนา แต่บ่มีหลักฐานปรากฏแน่ชัดว่าไป ณ แคว้นใดตำบลใด คงมีแต่สันนิษฐานว่าต้านจะไปบ้านของพราหมณ์จื้อว่าโทณวัตถุ แขวงเมืองกบิลพัสดุ์ ซึ่งเป๋นภูมิลำเนาบ้านเดิมของต้านเอง เพราะมีหลักฐานในต๋อนตี้ต้านปาหลานจื้อว่าปุณณมานพ บุตรของนางมันตนี ซึ่งเป๋นกนิษฐาภคินี กนิษฐาภคินีนี้หมายเถิงน้องสาว หมายเถิงน้องสาวของต้านอุปสมบทในพระธรรมวินัย ได้ฮับเอตทัคคะ อัญญาโกณฑัญญะนี้ได้ฮับยกย่องจากพระพุทธเจ้าว่าเป๋นผู้ฮู้ราตรีนาน หรือคือรัตตัญญู แปลว่าผู้ฮู้ราตรีนาน ซึ่งเป๋นผู้รอบฮู้เหตุก๋ารณ์ต่างๆ มาแต่ต้น ฮู้ราตรีนานนี้ เอตทัคคะได้ฮู้ราตรีนาน ฮู้ตั้งแต่ต้นจ๋นจบ เป๋นผู้มีประสบก๋ารณ์มาก เมื่อลูนมาพระอัญญาโกณฑัญญะนี้เป๋นอายุมาก อาศัยอยู่ในเสนาสนะใก้บ้านของต้าน ในคราวนึ่งต้านต้องก๋านหลีกเล้นในสิ่งตี้สงัด จึงได้ถวายบังคมลาพระบรมศาสดาไปสู่ป่า ตี้พระคันธาจารย์กล่าวว่า ฉัตรทันตะสระ อยู่ประมาณ 12 ปี๋ ต้านก็ได้ปรินิพพานตี้นั้นก่อนพระเจ้าปรินิพพาน คือหมายความว่าโกณฑัญญะนี้ได้นิพพานก่อนพระพุทธเจ้า อันนี้เป๋นประวัติย่อๆ ของโกณฑัญญะ ตุ๊ลุงว่ามันจะบ่ใค่เข้าท่า ความประสงค์นี้จะเผยแผ่ธรรมะ เอาไว้เผยแผ่เตื้อต๋นเตื้อต๋น วันใดก็ได้ เวลาใดก็ได้ ความประสงค์นี้อยากจะเผยแผ่ธรรมะหื้อมันนักๆ เพื่อชุมชนจะได้เข้มแข็ง ปฏิบัติอยู่ในศีลในธรรมกำสอน ในพระธรรมกำสอน อนุพุทธประวัตินี่มันเกี่ยวกับลูกศิษย์ของพระพุทธเจ้าโดยตรง แต่ว่าธรรมะนี่มันเกี่ยวกับคนสะป๊ะสะปื้น ตุ๊ลุงจะเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟัง เพื่อเฮาจะได้จดจ๋ำไว้นำไปปฏิบัติ ถ้าฮู้ก้าประวัติของพระสาวก ก็จะฮู้ตะอั้นละ มันบ่กระจายไปนักหนาปาป้าน ถ้าฮู้ธรรมะนี่ฮู้นัก สัปปุริสธรรม ใผใค่เป๋นสัตบุรุษ หรือสตรีก็ได้ บุคคลตี้มีคนเคารพนับถือ เรียกว่าสัปปุริสบัญญัติ ข้อตี้ต้านสัตบุรุษตั้งไว้สามอย่าง หื้อปากั๋นมีก๋านตาน แล้วก็บรรพชา แล้วอุปัฏฐากป้อแม่ ตานนี้หมายความว่าสละสิ่งของของตนเพื่อเป๋นประโยชน์แก่คนอื่น เพื่อประโยชน์ของคนอื่น บ่ใจ้ได้หมายเถิงว่าตานกับวัดกับวาอย่างเดียว สละแบ่งปันทรัพย์สมบัติของตนเองเพื่อประโยชน์แก่คนอื่น เช่น จ้างคนมาเยียะก๋านในบ้าน เขาสละแฮง เฮาก็สละเงินหื้อเขา หมู่นี้เป๋นต้น เป๋นก๋านแลกเปลี่ยนกั๋น ต่างคนต่างหื้อกั๋น คนตี้จ้างก็ได้ประโยชน์ คือได้ก๋านได้งาน คนตี้ฮับจ้างก็ได้ประโยชน์ คือเป๋นเงินเป๋นทอง เอามาเลี้ยงอัตภาพของตน บ่ใจ้ว่าฮับเหมางานนั้นหนี ฮับเหมางานนั้นหนี อันนั้นบ่ใจ้ทาน ทานแต๊ก็ต้องทำจ๋นสุดความสามารถ แล้วได้เงินได้ทองมา ก็ได้ ใจ๊ได้ เพราะว่าทานนี่มันกว้างขวาง ตี้เฮาหื้อกั๋นอยู่ตวยกั๋นได้ตึงวันตึงวันก็เพราะก๋านเสียสละ พระอาทิตย์หื้อแสงกับเฮา เฮาเอาแสงพระอาทิตย์มาใจ๊เป๋นประโยชน์ ตากผ้า ตากครัว ตากจิ๊น ตากป๋า สารพัดอย่าง หื้อพระอาทิตย์ส่องแสงมาหื้อต้นไม้ต้นตอกเฮาได้ฮับผลประโยชน์ เพราะก๋านเสียสละของพระอาทิตย์ ผัวเมียอยู่กั๋นได้ก็เพราะต่างคนต่างเสียสละ แบ่งปันทรัพย์สมบัติ แบ่งปันอะหยังก็ได้เพื่อประโยชน์แก่คนอื่น บรรพชาถือบวชนี้ ปัพพชานี้ คือเพื่อหื้อเว้นจากอบายมุข เป๋นอุบายเว้นจากอบายมุข เบียดเบียนกั๋น เพราะพุทธภาษิตกล่าวว่า สมณีทะอารณาโลเก สมณะทั้งหลายไม่เป๋นข้าศึกในโลก พระเจ้าพระสงฆ์นี่บ่เป๋นข้าศึกกับใผ บ่ท้าบ่ทายใผ อยู่ต๋ามศีลกิ๋นในธรรม ลองสังเกตผ่อ คนใดไปท้าทาย ไปบุกไปตี๋อะหยังหมู่นี้ก็บ่ใจ้สมณะละ ตั๋วเป๋นแต่จิตใจ๋บ่เป๋น มาตาปิตุอุปถานะนี่ ปฏิบัติบิดามารดาหื้อเป๋นสุข เพราะว่าต้านหื้อกู้อย่าง หื้อตึงจีวิตจิตใจ๋เฮา ได้มาจากป้อจากแม่หมด ถ้าบ่มีป้อมีแม่อยู่ตวยกั๋นแล้วก็บ่ได้ ลองสังเกตผ่อ ป้อจายอยู่กับป้อจายก็บ่มีลูก แม่ญิงอยู่กับแม่ญิงก็บ่มีลูก เพราะฉะนั้นจะต้องมีป้อจาย เพราะฉะนั้นต้านจึงเป๋นบุญคุณกับเฮา ปฏิบัติ อันนี้ได้เสนอไปแล้ว ถามกำก็เสนอไปแล้วว่า อัปปนกะปฏิปทา คือปฏิบัติบ่ผิด คนใดทำอย่างอี้แล้วก็บ่ผิด อยู่กั๋นไหนก็อยู่ได้ อินทรีย์สังวร สำรวมอินทรีย์หก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สำรวมมันไว้ บ่หื้อยินดียินร้าย เวลาต๋าฮูป ต๋าหันฮูป หูได้ฟังเสียง กลิ่นเข้าจมูก ลิ้มรสถูกต้องโผฏฐัพพะ ฮู้ธรรมารมณ์ด้วยใจ๋ อันนี้บ่มีผิดกับใผ และโภชเนมัตตัญญุตา ฮู้จักประมาณในก๋านกิ๋น ชาคริยานุโยค ประกอบความเพียร เพื่อจะทำใจ๋หื้อสะอาด อันนี้ฮ้องกั๋นว่า อัปปนกะปฏิปทา คือปฏิบัติบ่ผิด ได้นำมาเสนอหื้อปี้น้องตังหลายแล้ว บุญกิริยาวัตถุ สิ่งตี้เป๋นคนใดใค่ได้บุญก็มีสามอย่าง นึ่ง ตานามัย สอง ศีลามัย สาม ภาวนามัย วันนี้จะนำเอากำว่า สามัญลักษณะสามอย่าง สามัญลักษณะสามอย่าง ลักษณะที่มีแก่บุคคลเสมอกั๋นแก่สังขารทั้งปวง เรียกว่าสามัญลักษณะ ไตรลักษณ์ก็เรียก มีสามอย่าง คือหมายความว่าคนจ๋น คนรวย คนหลวก คนบ่หลวก คนหัวหน้า ลูกน้อง คนงาม คนบ่งาม มันจะเหมือนกั๋นหมด คือนึ่ง อนิจจตา ความเป๋นของบ่เตี้ยง สอง ทุกขตา ความเป๋นทุกข์ สาม อนัตตา ความเป๋นของไม่ใช่ตัวไม่ใช่ตน ใผก็จ้างแต่จะต้องตกอยู่ในสภาวะเช่นนี้ ความเป๋นของไม่เที่ยง เขี้ยวมันเกิดออกมาได้ มันก็หล่อนได้ มันก็เจ็บได้ ปวดได้ บ่เตี้ยง บ่ว่าสิงสารสัตว์ก็เหมือนกั๋นหมด จากน้อยก็เข้ามาหาใหญ่ จากใหญ่ก็เข้าไปหาเฒ่าหาแก่ อันนี้คือความบ่เตี้ยง เหมือนกั๋นหมด เปิ้นฮ้องว่าสามัญลักษณะ ลักษณะตี้เสมอกั๋นกู้คน บ่ว่าคนตุ๊กข์คนยาก เจ้านายบ่าวไพร่ ตลอดเถิงเจ้าฟ้ามหากษัตริย์ จะเหมือนกั๋นหมด จากน้อยไปหาใหญ่ จากใหญ่ไปหาเฒ่าแก่ชรา มีก้าตุ๊กข์ก้ายากอับจ๋นกั๋นแต๊ พระตุ๊เจ้าพระนาย ป้อจายแม่ญิงเหมือนกั๋นหมด อันนี้เรียกว่าความเป๋นอนิจจตา เขี้ยวบ่หื้อมันหล่อน มันก็หล่อน ต๋าบ่หื้อมันมืดมันมัว มันก็มืดมัว หูบ่ใค่มันตึง บ่ใค่มันหนวก มันก็หนวกคนเดียวมัน เสมอเป๋นกั๋นหมด บ่มีศาสนาไหนตี้จะนำเอามาพูดอย่างนี้ แล้วก็ทุกขตาคือความเป๋นทุกข์ เฮาหันเปิ้นเตียวไปเตียวมา หันเปิ้นมั่งมีสีสุข เฮานึกว่าเปิ้นบ่ตุ๊กข์ แต่สุขตลอดเวลา อย่าไปกึ๊ด ตุ๊กข์เหมือนกั๋นหมด มันตุ๊กข์คนอย่างคนอย่าง หันเปิ้นแล้วก็อิจฉาเปิ้น ขอเปิ้น เกยได้ถามคนเฒ่าว่า เจ็บหัวเข่า ปวดหัวเข่า ลุกยากนั่งยาก บ่นว่าเป๋นกรรมเป๋นเวร ตุ๊ลุงก็ว่าบ่ใจ้กรรมใจ้เวรหยัง มันใจ๊มาเมินแล้ว มันก็มีพ่องอะ เป๋นธรรมดา ฮู้ เปิ้นแก่แล้วเฮาก่อน เปิ้นยังบ่เป๋น บ่าตี้เฮายังมาเป๋นเนี่ย อันนี้บ่ฮู้ว่าจะต้องเป๋นทุกขตา คือความเป๋นทุกข์ หันเปิ้น หันเปิ้นว่ามีความสุข หมู่เฮาบ่มีความสุข หมู่เนี้ยจะเกิดกระวนกระวายนักขึ้น และอนัตตา ทุกอย่างไม่ใช่ของตนเอง ถ้าเป๋นของตั๋วเองแล้วจะต้องบังคับได้ ต้องบังคับได้ บ่ใจ้ของเฮาสักอย่าง ของเฮานั้นก็คือดวงใจ๋ดวงเดียวเต้านั้น หมู่นั้นสุดแล้วแต่มันจะเป๋นไปคนเดียวมัน มันบังคับบ่ได้ อนัตตา ความเป๋นของไม่ใช่ตัวใช่ตน ตี้นำมาเสนอนี้เปื้อบ่หื้อเฮานั้นได้ยึดมั่นถือมั่นล้ำไป ยึดมั่นถือมั่นมันเกิดความตุ๊กข์ พระพุทธเจ้าเปิ้นปรารถนาจะหื้อคนทุกคนน่ะมีความสุข จึงตั้งธรรมะขึ้นมาเปื้อจะหื้อหลีกเลี่ยงบ่หื้อเฮาตุ๊กข์ หื้อเฮาได้สบายใจ๋ หื้อเฮาได้สบายใจ๋ เพราะของหมู่นี้บ่ใจ้ของเฮา เป๋นอนัตตา ความเป๋นของไม่ใช่ตัวใช่ตน ได้นำเอาธรรมะมาเสนอปี้น้องตังหลายกู้เจ๊ากู้เจ๊า ได้ผลพ่อง บ่ได้ผลพ่อง ลุกเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งแล้ว จะบ่ตันหยัง หนาวก็หนาว นอนม่วนตึ๊กอะ ถ้าเฮาไปฟังกำมัน เฮาบ่ฝืนมัน มันจะเสียเวลา เสียก๋านเสียงาน เสียเงินเสียทองนี่ปอหื้อหาได้นะ เสียเวลานี่มันตึงหมดไปเป๋นชั่วโมงชั่วโมง เป๋นนาที 2 นาที เอาละ ปอออกไม่ออก ตุ๊ลุงจะได้นำเอากำบ่าเก่ามาเสนอ หื้อปี้น้องตังหลายได้ฟังแถม แต่ว่าได้กำ เอากำว่า จังป๋าเยี่ยนกิ๋นน้ำแก๋ง บ่ชอบป๋าเยี่ยนมากิ๋นน้ำแก๋ง วันนี้จะได้เอากำว่า น้ำต้นบ่เต๋ม มาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ น้ำต้นบ่เต๋ม หมายความว่าอย่างใด น้ำบ่เต๋มต้น อันเดียวกั๋นนะ คือคนฮู้พ่อง บ่ฮู้พ่อง ถ้าฮู้แต๊ๆ เหมือนน้ำต้นเต๋ม สวายจะใดมันบ่ดัง ถ้าบ่มีน้ำสักหน้อย สวายจะใดมันก็บ่ดัง อันคนตี้ดังพ่องบ่ดังพ่อง หมายความว่าอวดฮู้อวดหลวกนี่เต๊อะ อันนี้คือคนน้ำต้นบ่เต๋ม สวายมันตึงดังซอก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  ดังสังเกตไปแล้ว เปิ้นหลวกแต๊ๆ เปิ้นฮู้แต๊ๆ เออ เปิ้นบ่ปากบ่ว่าหยัง ฮู้ในจิตในใจ๋ปู้น บ่ฮู้แต๊ๆ เปิ้นก็บ่ว่าหยัง เพราะว่าบ่ฮู้ บ่กล้าปากออกมา คนฮู้พ่อง บ่ฮู้พ่องเนี่ย อันเนี้ยเปิ้นว่าเหมือนน้ำต้นบ่เต๋ม อวดฮู้อวดหลวก จะว่ามันบ่หลวกบ่ฮู้ ก็ฮู้อยู่พ่อง ฮู้ก็บ่ฮู้ ถามแต๊ๆ ก็บ่ได้หยังสักอย่าง แป๊ดไปแป๊ดมา อุปมาเหมือนกับคนตี้เปิ้นมีแต๊ๆ เปิ้นก็บ่กิ๋นง่ายจ่ายโอย เต้าใด บ่มีแต๊ๆ บ่ฮู้ว่าจะกิ๋นจาใด เอาหยังมากิ๋น เซาะเอาของถูกๆ มากิ๋น คนมีพ่องบ่มีพ่องเนี่ย ลุงลัง บ่มีสติปัญญา กิ๋นง่ายจ่ายโอย อันนี้เปิ้นสอนหื้อคนว่า เฮาอย่าไปกล้าหาญชาญชัยเมื่อเฮาบ่ฮู้ เมื่อเฮาบ่ฮู้ อย่าไปกล้าหาญชาญชัย เมื่อเฮาบ่หลวก แล้วเมื่อหลวกแต๊ๆ เปิ้นก็ผ่อเฮาเหีย ใค่หัวใส่ มันจะเป๋นคนเสียท่านะ คนน้ำต้นบ่เต๋มนี่นะ สวายดังจุ๋มจ๋ำ จุ๋มจ๋ำ จุ๋มจ๋ำ ดังบ่ดาย บ่เป๋นท่าเต้าใด เปิ้นหื้อเฮาได้สำนึกตั๋วเก่าเฮา ว่าเฮาฮู้พ่องบ่ฮู้พ่องเนี่ย มีพ่องบ่มีพ่องเนี่ย บ่ต้องไปกระจน ไปวุ่นวายกับใผ หื้ออยู่อย่างสบายสบาย ถ้ามันเกินตี้เกินตางไปก็ยุ่งกันไป อันนี้ได้นำกำมาเสนอ หื้อปี้น้องตังหลาย อย่าไปเป๋นคนน้ำต้นบ่เต๋ม ฮู้พ่องบ่ฮู้พ่อง เปิ้นจะดูแควนหัว อย่างอื่นนี่มีจื้อมีเสียงแต๊ ไปโดนใส่กำตี้มันฮู้พ่อง ฮู้พ่อง เปิ้นจะดูแควนหัว ใค่ได้ป้อได้แม่ตี้ดีเหมือนเปิ้นเหมือนต้าน ใค่ได้ลูกตี้ดีเหมือนเปิ้นเหมือนต้าน ใค่ได้อะหยังก็เป๋นของดีๆ ตังนั้น แต่ว่าเฮาบ่ได้สนใจ๋ในก๋านทำดี เฮาก็ย่อมบ่ได้ของดี ก๋านจะดีบ่ดีนั้นอยู่ตี้ตั๋วเฮาได้ ประพฤติปฏิบัติความดีไว้ ต่อไปภายภาคหน้า เฮาบ่จ๋ำเป๋นจะต้องมาสอนมาสั่งเขา เขาก็จะดีไปเอง กำว่าดีนี้คือดีตางจิตตางใจ๋ เป๋นคนมีศีลมีธรรม สำหรับครูตี้สอนนักเรียนนั้น สอนหื้อนักเรียนฮู้ว่า นึ่งบวกนึ่งเป๋นสอง สองบวกสองเป๋นสี่ สอนหื้อมีความฮู้ บางทีก็ฮู้ท่วมตั๋วแต๊ เอาตั๋วบ่ฮอด เพราะตั๋วบ่ได้ปฏิบัติความดี ความฮู้ตี้ครูหื้อในโฮงเฮียนนั้น เป๋นความฮู้ตางมันสมอง กึ๊ดได้แต๊แผวล้าน 10 ล้าน 20 ล้าน แต่เงินเฮาบ่มี ส่วนตี้ตุ๊ลุงนำมาเสนอเมื่อเจ๊า 6 โมงเถิง 7 โมงนั้น เป๋นข้อกึ๊ดตางจิตตางใจ๋ ได้คนดีไว้ ได้ลูกดี ได้หลานดี ได้หยังดีๆ ไว้ อันเนี้ยคือเป๋นสิ่งตี้เฮาทุกคนต้องก๋าน บางคนรวยแต๊ลูกบ่ดี ฮ้าย ไล่บุบไล่ตี๋เปิ้น บางทีมีความฮู้แต๊เป๋นเจ้าคนนายคน ลูกบ่ดีก็มี เพราะฉะนั้นความดีนี้อยู่ตี้ตั๋วใผตั๋วมัน ก๋านทำความดีนี้อย่าไปทำเปื้อคนอื่น หื้อทำเปื้อตั๋วเอง ทำต๋ามหน้าตี้ของตั๋วเอง เป๋นผู้ใหญ่บ้าน เยียะจะใดหื้อบ้านเจริญรุ่งเรือง หาวิธีหื้อจาวบ้านเยียะเวียกเยียะก๋าน อันนี้เฮาบ่ใจ้ทำดีเปื้อคนอื่น ทำดีเปื้อหน้าตี้ของตั๋วเอง ตุ๊เจ้าอยู่ในวัดก็ทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด บางทีไปทำผิดหน้าตี้มันก็บ่ดีก็ได้ เพราะฉะนั้นคนดีต้องทำหื้อถูกต้อง วานี้ตุ๊ลุงนำเอาบุญกิริยาวัตถุสาม และสามัญลักษณะสาม มาฝากฝังปี้น้องตังหลายไปแล้ว คนเฮานี้ใค่ทำบุญ เยียะจะใดหื้อได้บุญ ใค่ทำดี หื้อเยียะจะใดได้ดี ก็มีก๋านเสียสละ เรียกว่าก๋านตาน อามิสทาน อภัยทาน ธรรมทาน สอง ศีลมัย ฮักษากาย ฮักษาปาก ฮักษาใจ๋หื้อเรียบร้อย ภาวนามัย บุญสำเร็จด้วยก๋านเจริญภาวนา ทำหื้อสติดี เตี้ยงเณรเตี้ยงมั่น ทำหื้อกุศลเกิดขึ้นตึงวันตึงวัน อันนี้เรียกว่าภาวนา แล้วก็บ่ว่าใผสักคนจะมีเหมือนกั๋นหมด คนจ๋นคนรวย เรียกว่าสามัญลักษณ์ อนิจจตา ความเป๋นของไม่เที่ยง ทุกขตา ความเป๋นทุกข์ อนัตตา ความเป๋นของไม่ใช่ตัวไม่ใช่ตน อันนี้ก็นำเสนอไปแล้ว วันนี้จะขึ้นหมวดสี่ ขึ้นหมวดสี่ ตี้ว่ามานั้นเป๋นหมวดสองกับหมวดสาม หมวดสี่นี้ ใผใค่หื้อมีความเจริญ หื้อปฏิบัติต๋ามธรรมวุฒิ วุฒินี้แปลว่าธรรมเป๋นเครื่องเจริญ วุฒิจ๋ำเริญใจ๋ มั่งมีศรีสุข มีข้าวมีของ มีเงินมีคำ ก็มีวุฒิธรรมสี่ประก๋าน นึ่ง สัปปุริสังเสวะ คบท่านผู้ประพฤติด้วยก๋ายวาจ๋าใจ๋ดี คือคบสัตบุรุษ เอากั๋นง่ายๆ ก็ได้ ถ้าตุ๊ลุงจะถามว่าใผใค่หื้อมีความเจริญ นึ่ง หื้อคบผู้ฮู้ คบสัตบุรุษ ผู้ประพฤติชอบด้วยก๋าย ด้วยปาก ด้วยใจ๋ อันนี้เจริญแน่นอน ถ้าไปคบกั๋นกิ๋นเหล้ากิ๋นยา ตั้งโต๊ะกั๋นเป๋นตี้เป๋นตี้ อันนั้นบ่เจริญแน่นอน ลองสังเกตผ่อเต๊อะ บ่เจริญแน่นอน ถ้าไปคบสัตบุรุษ อันนี้เจริญแน่นอน เปิ้นจะแนะนำหนตางหื้อ สอง สัทธรรมเสวนะ ฟังธรรมของท่านโดยเคารพ ฟังกำสอนของท่านโดยเคารพ เมื่อคบสัตบุรุษแล้วก็ สอง ฟังกำสอนของเปิ้นโดยเคารพ สาม ตริตรอง รู้จักสิ่งดีหรือชั่วโดยอุบายที่ชอบ เมื่อคบสัตบุรุษแล้ว สอง ฟังกำสอนของเปิ้นโดยเคารพ สาม ติตรองให้ฮู้จักสิ่งตี้ดีเหลือชั่ว โดยอุบายตี้ชอบ เอามาพิจารณาแถมกำ สี่ ธรรมานุธรรมปฏิปติ ประพฤติธรรมต๋ามสมควรแก่ธรรมตี้ได้มองเห็นแล้ว นึ่ง หื้อคบสัตบุรุษ สอง ฟังคำสอนโดยเคารพ นึ่ง คบสัตบุรุษ สอง ฟังคำสอนโดยเคารพ สาม ติตรอง ฮู้ดีหรือชั่ว สี่ ปฏิบัติสมควรแก่ตี้ปฏิบัติ คือหมายความว่า บ่ใจ้ปฏิบัติเหียกู้ข้อกู้อัน หื้อปฏิบัติต๋ามธรรม เพราะนิสัยคนนี้ เปิ้นฮ้องนิสัยว่า คนเฮาเนี่ยมีความกึ๊ดบ่เหมือนกั๋น ความกึ๊ดบ่เหมือนกั๋น อันใดตี้เฮากึ๊ดได้ เฮาก็ปฏิบัติอันนั้น มีนิสัยบ่เหมือนกั๋น อันใดบ่ถูกต้องต๋ามนิสัยเฮา เฮาก็ปฏิบัติบ่ได้ อย่างคนมักเผ็ด มักเก็ม มักหวาน มักขม บ่เหมือนกั๋น อุปนิสัยคนบ่เหมือนกั๋น เพราะฉะนั้นจะต้องปฏิบัติต๋ามธรรมานุธรรมะ ตี้มองหันและปฏิบัติได้ก็ปฏิบัติต๋ามนั้น มันบ่เหมือนกั๋น ไปบังคับกั๋นบ่ได้ บุคคลใค่หวังความเจริญ ให้ตั้งอยู่ทำอะไร นึ่ง ให้ตั้งอยู่ในวุฒิธรรมสี่ประก๋าน นึ่ง คบผู้ฮู้ สอง ฟังคำสอนโดยเคารพ นึ่ง คบท่านผู้ฮู้ ปฏิบัติด้วยก๋ายด้วยวาจ๋าใจ๋ชอบ อันนี้เรียกว่าผู้ฮู้ ฮู้แล้วบ่ได้ปฏิบัติ ยังบ่ใจ้ผู้ฮู้เตื้อ เปิ้นฮู้แล้วเปิ้นปฏิบัติตวย อันนี้ฮ้องว่าสัตบุรุษ ฮู้บ่ดาย ปากเป๋นธรรม ใจ๋ดำอย่างหมิ่นหม้อ อันนี้คบก็บ่ได้ เฮาสังเกตผ่อเปิ้นมีปฏิปทาอย่างใด อันนี้ฮ้องว่าคบสัตบุรุษ สอง ฟังคำของท่านโดยเคารพ ฟังคำสั่งสอนของท่านโดยเคารพ สาม ติตรอง ฮู้จักสิ่งตี้ดีหรือชั่ว เอามาพิจารณาก่อน สาม ปฏิบัติธรรมต๋ามสมควรแก่ธรรมตี้ได้ฮู้ได้เห็น เพราะว่าอุปนิสัยคนบ่เหมือนกั๋น ปฏิบัติต๋ามธรรมตี้ได้ฮู้ได้หัน อันนี้เป๋นข้อตี้สี่ อันนี้แน่ เจริญแน่ ข้อสอง ถ้าคบคนบ่ดีเหีย บ่ได้ติตรองพิจารณาก่อน มันดีมันชั่วก็ทำต๋ามเขา แล้วก็บ่ได้พินิจพิจารณา บ่ฟังคำโดยเคารพ บ่ได้พินิจพิจารณา แล้วบ่ประพฤติต๋ามนั้น อันนี้แน่นอน บรรลัยแน่นอน คนใดใค่เจริญต้องปฏิบัติต๋ามหลักธรรมนี้ อันนี้เอาธรรมะมาเสนอ แล้วก็เรื่องพุทธานุพุทธประวัติ คือประวัติของพระสงฆ์ผู้ได้รับเอตทัคคะ วันนี้ก็จะสนองน้ำใจ๋ เพราะว่าเปิ้นมีเหตุมีผลของเปิ้น ว่าตี้ใค่ฟังพุทธประวัติของพระสาวก ตะวาวันซืนเอาเรื่องของพระโกณฑัญญะมาเสนอแล้ว วันนี้เอาพระวัปปะมาเสนอแถม ตี้เป๋นลูกน้องของโกณฑัญญะ ท่านวัปปะนี่เป๋นบุตรของพราหมณ์เมืองกบิลพัสดุ์นะ เมื่อคราวเมื่อพระพุทธเจ้าของเฮาเนี่ยเปิ้นฮ้องมหาบุรุษเกิดใหม่ พราหมณ์ผู้เป๋นบิดาของท่านได้รับเชิญในก๋านเลี้ยงโภชนาหาร คือเป๋นลูกของพราหมณ์คนนึ่ง ป้อของเปิ้นนะ ไปเลี้ยงข้าว เปิ้นฮับ เปิ้นเจิญไปเลี้ยงข้าวตี้ในวังของพระเจ้ากบิลพัสดุ์ เลี้ยงอาหารในพระราชพิธีทำนายลักษณะ ต้านได้หันพระลักษณะถูกต้องต๋ามลักษณะพยากรณ์ศาสตร์ของพระมหาบุรุษ จึงเกิดความเลื่อมใสและเคารพในพระองค์เป๋นอย่างมาก มีความหวังว่าอยากจะหันพระองค์ตรัสรู้เป๋นพระพุทธเจ้า ในคราวตี้ต๋นจะสิ้นชีวิต จึงได้สั่งสอนลูกของต๋นไว้ว่า เมื่อพระมหาบุรุษเสด็จออกบวชเมื่อใด หื้อติดต๋ามไปเมื่อนั้น ครั้นเมื่อพระมหาบุรุษเสด็จออกพระผนวชแล้ว ก๋ำลังบำเพ็ญทุกขกิริยา ทวัปปะพร้อมด้วยพราหมณ์สี่คน มีโกณฑัญญะพราหมณ์เป๋นหัวหน้า ออกบวชเป๋นพระฤๅษี เสด็จต๋ามพระมหาบุรุษ คือพระพุทธเจ้าของเฮานี้ คอยอุปัฏฐากพระพุทธเจ้าต๋อนตี้ยังบ่ได้ตรัสรู้เตื้อ ต๋อนตี้บวชนั้นยังฮ้องมหาบุรุษอยู่ พอว่าตรัสรู้แล้วจึงฮ้องพระพุทธเจ้า อันนี้เปิ้นฮ้องว่าติดต๋ามปฏิบัติพระมหาบุรุษอยู่ คอยอุปัฏฐากกู้ค่ำกู้เจ๊า คาดหวังว่าจะได้บรรลุธรรม จักได้สั่งสอนหื้อคนได้บรรลุธรรมนั้นพ่อง เมื่อหันพระองค์ทรงละก๋านบำเพ็ญทุกขกิริยา คืออดข้าวเมื่อ 49 วันนั้น ซึ่งประพฤติมาได้เถิง 6 ปี๋ มีความร่วมกั๋นว่า พระองค์คลายจากความเพียรเวียนมาเป๋นคนมากๆ เพื่อความเป๋นผู้มากๆ ในกามคุณเสียแล้ว พระองค์จะบ่ได้ตรัสรู้เป๋นพระพุทธเจ้าแน่นอน จึงเกิดความเบื่อหน่ายคลายจากความเลื่อมใส ปากั๋นหนีไปอยู่ป่าอิสิปตนมิคทายวัน พระวัปปะนี้ได้อธิบายไปแล้วว่า เป๋นลูกของพราหมณ์ พราหมณ์คนนั้นได้ไปทำนายพระลักษณะของมหาบุรุษ เมื่อโกณฑัญญะหนีก็หนีไปตวยโกณฑัญญะ ว่าพระพุทธเจ้าบ่สำเร็จแน่นอน แล้วเมื่อพระมหาบุรุษได้ตรัสรู้สัมมาสัมพุทธเจ้าแล้ว จึงเสด็จไปโปรดแสดงธรรมจื้อว่าธรรมจักรกัปปวัตตนสูตร เป๋นปฐมเทศนา เมื่อจบแล้ว วัปปะนี้ท่านก็ได้สำเร็จมรรคผล เมื่อพระพุทธเจ้าเตสนาธรรมจักรนั้น ยังบ่ได้สำเร็จมรรคผลเตื้อ ว่าอั้น พอแถมวันนึ่ง ท่านก็ได้ฟังปกิณกธรรมเตสนา ได้ดวงต๋าหันธรรม บรรลุโสดาปัตติผล เป๋นพระโสดาบัน จึงได้ขอทูลบรรพชาอุปสมบทกับพระพุทธเจ้า ในพระธรรมวินัย พระวัปปะบวชโดยวิธีเอหิภิกขุอุปสัมปทา เมื่อท่านมีอินทรีย์แก่กล้าแล้ว ได้ฟังธรรมเตสนาจื้อว่าอนัตตลักขณสูตร ก็ได้ดวงต๋าสำเร็จเป๋นพระอรหันต์ ได้จ้วยเป๋นก๋ำลัง เผยแผ่ประกาศธรรมต่อไปแถมองค์นึ่ง เมื่อท่านดำรงอายุสังขารสมควรก็ได้ปรินิพพาน ก็แสดงว่าพระวัปปะนี้บ่มีประวัติอะหยังนักหนาปาป้าน ถ้าเปิ้นจะถามว่าพระวัปปะนี้เกิดตี้เมืองไหน ก็เมืองกบิลพัสดุ์นั่นละ เมื่อคราวพระมหาบุรุษเกิดใหม่ๆ ได้ 5 วัน เปิ้นเจิญป้อของพระวัปปะ ก่อนจะไปทำนายทายทักลักษณะของพระพุทธเจ้า แล้วป้อของพระวัปปะนี่ก่อนจะต๋าย สั่งวัปปะไว้ว่า หื้อติดต๋ามพระพุทธเจ้าเน่อ จะได้ตรัสรู้ต๋ามธรรมะกำสอนตี้เปิ้นตรัสรู้ ก็มีความศรัทธาเลื่อมใสขึ้น ก็เกิดไปบวชตวยพระพุทธเจ้า อันนี้ก็ปรากฏว่าเสด็จดับขันธ์ปรินิพพานก่อนพระพุทธเจ้า อันนี้ก็ฝากไว้กับป้อแม่ปี้น้องตังหลาย เวลามันน้อยไปน้อยไป ตุ๊ลุงจะได้นำเอากำบ่าเก่ากำโบร่ำโบราณ มาเสนอหื้อปี้น้องตังหลายได้ฟังแถม กำบ่าเก่า ตี้ได้นำไปเสนอว่า จังป๋าเยี่ยนและกิ๋นน้ำแก๋ง จังป๋าเยี่ยนและกิ๋นน้ำแก๋ง ต่อไปจะได้เอากำบ่าเก่า อันตี้เปิ้นสอนไว้ มาเสนอหื้อปี้น้องตังหลายแถม เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ความจริงนั้นบ่ได้ตั้งใจ๋มาสอน มาสั่งมาสอนใผ จะไปกึ๊ดว่ามากระทบกระเทือนจิตใจ๋ของใผ บ่ใจ้อย่างนั้น คือเฮาจะหื้อชุมชนอันเนี้ยเข้มแข็ง มีความฮู้เรื่องธรรมะธัมโม เรื่องกำบ่าเก่า วันนี้จะเอากำว่า กบเฒ่าเฝ้าเก๊าดอกบัว มาเสนอหื้อลูกหลานวงศาคณาญาติตังหลายฟัง กำกำนี้มันมีความหมายว่ากบเฒ่าเฝ้าเก๊าดอกบัว มันหมายความว่าอย่างใด คือหมายความว่า กบเฒ่าเฝ้าเก๊าดอกบัวนี่หมายความว่า ดอกบัวนั้นมีเกสรดอกไม้อยู่หั้น แต่กบเฒ่านี่บ่ได้เอาเกสรมาใจ๊มากิ๋น ปรากฏว่ามีเผิ้ง มีต่อ มีแตน ไปเก็บเอาดอกบัวไปกิ๋นไปใจ๊ แล้วฮังเผิ้งจึงมีน้ำหวาน ต่อก็มี แตนก็มี เป๋นอาหารอันยอดเยี่ยม เพราะว่าเกสรดอกไม้นี่มันหอม เอาติดตี๋นไปตวย เอาไปฝากลูกฝากหลานไปตวย น้ำเผิ้งจึงมีรสหวานและหอมตวย เป๋นยาชูก๋ำลัง กิ๋นน้ำเผิ้งตึงวันตึงวันนี้ ผิวพรรณดี บีบน้ำมะนาวใส่น้ำเผิ้งนึ่งจ๊อน น้ำมะนาวเกิ่งแก่น กิ๋นตึงวันตึงวัน ก๋ำลังดี ผิวพรรณดี เผิ้งนี่เป๋นแมลงตี้ฉลาด หลวก แต่กบนี่บ่หลวกบ่ฉลาด มีอย่างเดียวคือกั๋วต๋าย เอาจีวิตรอด เฝ้าดอกบัวนั้น ราคาก้าสินของดอกบัวนั้นอยู่ตี้เกสร บ่ได้กิ๋นสักกำ เฝ้าอย่างนั้นอบปบ อันนี้ก็หมายเถิงว่าคนเฮาเฝ้าทรัพย์เฝ้าสินแล้ว บ่เอามาใจ๊เป๋นประโยชน์ บ่ได้ก่อร่างสร้างตั๋วหื้อเป๋นประโยชน์แถม อยู่โฮงเฮียนก็อยู่กุมเฒ่า เอาไปอย่างนั้นน่ะ บ่ได้พัฒนาโฮงเฮียน อยู่วัดก็อยู่ไปเป๋นวันๆ กิ๋นข้าวศรัทธา หื้อเฒ่าหื้อแก่ไปเป๋นวันๆ บ่ได้พัฒนาบ้านจองหยังสักอย่าง หื้อฮ้องว่าตั๋วเป๋นเจ้าใหญ่นายโต เป๋นผู้ใหญ่บ้าน บ่เกยสร้างอะหยังหื้อเป๋นประโยชน์ส่วนรวมสักอย่าง ตะเลิงใค่เป๋นนี่วิ่งเต้นอย่างใดบ่เตื้อ พอเป๋นมาแล้วบ่หันผลงานหยังสักอย่าง หื้อปรากฏแก่สายต๋าจาวบ้าน เป๋น อบต. ก็บ่มีผลงาน เป๋นกำนันก็บ่มีผลงาน เฝ้าต๋ำแหน่ง เฝ้าหน้าตี้ของตั๋วละว่าหั้น เป๋นนายอำเภอ เป๋นปลัดอำเภอ ถ้ากิ๋นเงินเดือนเนี่ย เป๋นครูก็ถ้ากิ๋นเงินเดือนหื้อแล้วแล้วไปเนี่ย บ่ได้ทำประโยชน์หยังหื้อแก่โฮงเฮียน หื้อแก่จาวบ้านจาวจอง อันนี้เปิ้นฮ้องว่ากบเฒ่าเฝ้าเก๊าดอกบัวบ่ดาย คนอื่นเอาคุณงามความดีไปกิ๋นไปใจ๊หื้อหมด หาสาระหาประโยชน์บ่ได้ คนเฮาอยู่ไปวันวันวันนึ่ง บ่ได้เยียะหยังสักอย่างไว้หื้อจาวบ้านจาวจอง หื้อตั๋วเองและหื้อครอบครัว ลุกมาเมื่อเจ๊าก็เอี่ยวตะเลินเปิ้นคอเหีย ใค่หลับก็มานอน ลุกกิ๋นข้าวตอน กิ๋นข้าวตอนละเอี่ยวหั้นเอี่ยวนี่ ค่ำไปค่ำไปก็มานอนเหีย กิ๋นข้าวแลงก็นอนเหีย บ่เยียะหยังสักอย่าง เวลาก็ บ้านก็บ่ต้องเจ้า ข้าวก็บ่ต้องซื้อ บ่เซาะหางาน บ่เซาะหาก๋าน ขี้คร้าน อันนี้เปิ้นฮ้องว่ากบเฒ่าเฝ้าเก๊าดอกบัว เกิดมาเสียเวลา บ่ได้ทำประโยชน์หื้อแก่ใผสักคน เปิ้นบอกว่าตางตี้แก้มาก็หื้อเสียดายเวลา ตี้มันผ่านเป๋นวัน เป๋นวัน เป๋นวันนั้น เฮาบ่ได้ประโยชน์หยังสักอย่าง ต้องทำงาน ต้องเยียะก๋าน จะไปอยู่บ่ดอกบ่ดาย น่าจะไปหื้อเปิ้นเอาเกสรไปใจ๊ เฮาบ่ได้หยังสักอย่าง อยู่หั้นวันค่ำคืนฮู้ อยู่ต้องทำก๋านทำงาน ตุ๊ลุงตี้มาออกอากาศเมื่อเจ๊านี้ ก็คือเอากำหมู่เนี้ย มาฝูงอกฝูงใจ๋ เถิงมันจะเฒ่าจะแก่มาก็ลุกเจ๊า เพราะคนเฒ่านี่ลุกขวายบ่ได้ คนเฒ่าลุกขวายนี่ก็คือคนขี้คร้าน ตื่นแล้วบ่ลุก หรือว่าเกรงอกเกรงใจ๋ลูกหลาน ไปเติ๊กกำกึ๊ดเขา ไปนั่งหิงไฟกกนก ละอ่อนจะเยียะหยังก็บ่ฮู้ต้าง อันนั้นก็ไปแถมอย่าง เฮาต้องทำงาน เฮาต้องเยียะก๋าน จักตอกสานก๋วยกา แป๋งหั้นแป๋งนี่กา ตี้มันงอกมันเงยต๋ามไฮ่ต๋ามสวนก็ออกไปปลูกผักปลูกไม้ ปลูกบ่าถั่ว ปลูกผักกาดกะหล่ำ ไว้บรรเทาบ่หื้อได้ซื้อของกิ๋น ยังดีกว่า อย่าไปอยู่บ่ดายวันค่ำวันค่ำ เฝ้าเก๊าดอกบัวละไว้หั้น มันบ่มีสาระ บ่มีประโยชน์ แก่คนแก่ตั๋วเอง เพราะฉะนั้นจึงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฟังว่า อย่าไปเป๋นกบเฒ่าเฝ้าเก๊าดอกบัว กิ๋นก็บ่กิ๋น ใจ๊ก็บ่ใจ๊ เปิ้นเอาไปกิ๋นไปใจ๊ก็ขางหื้อเปิ้น หมู่เนี้ยมันหาสาระหาประโยชน์บ่ได้ เพราะฉะนั้นจะต้องทำก๋านทำงาน อย่าไปขี้คร้าน ทำไปเรื่อยๆ เพราะว่าร่างก๋ายของเฮานี้เปิ้นสร้างมาหื้อใจ๊เยียะก๋าน บ่ใจ้อยู่บ่ดาย ขอฝากขอฝัง ปี้น้องศรัทธาตายกตังหลาย หื้อได้ฮับทราบเหมือนกั๋นกู้คู่กู้คนเน่อ ตุ๊ลุงก็ขอปั๋นปอนหื้อปากั๋นมีโจคมีลาภ หิมาก้าขึ้น เดินต้าเดินตางหื้อเดินได้ความปลอดภัย อย่าไปประมาท ปาดมาดพลาดพลั้ง เถิงต๋ายได้ทุกเวลา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง